พอเฮาจัดได้ที่แล้ว เฮาจัดได้พอดีแล้ว เฮาก็มาแทก เฮาก็มาแทกไม้ขัดก้นที่เฮาเหลาไว้ ไม้ขัดก้นนี่ใส่ไม้ไผ่แห้งๆ ไม้ไผ่แห้งๆ ที่เฮาเหลาตากแดดไว้ แก่ๆ จักหน่อย ไม้แก่ๆ คันไม้อ่อนมันบ่ดีปานใด มันอยากอ่อน เวลาไม้ขัดก้นอ่อนนี่ แจของก้นมันสิบ่ขึ้นดี มันสิเป็นแจบ่แหลม สิบ่ค่อยงาม เฮาก็ต้องหาไม้ขัดก้นที่มัน ไม้ที่แข็งๆ แล้วก็เฮาตากแดดไว้ แล้วก็มอดบ่กิน คันอันใดมอดกินเฮาก็บ่เอา การใส่ไม้ขัดก้นก็เลย เฮาเหลากลมๆ บางคนเขาเจ้าก็เหลาแปะๆ แบนๆ เวลาไปใส่แล้วมันอ่อน ถ้ามันอ่อนแล้วก้นมันขึ้นบ่งาม ก้นบ่แหลมดี แจมันสิบ่ค่อยแหลมดี ไม้ขัดก้นมัน ตัวนี้ อีกตัวหนึ่งบัดนี้เนี่ย ไม้ขัดก้นสองตัว ก็มาแทก แทกให้มันได้แจพอดี นี่ แจแล้วก็มาตัด ไม้เฮายาวไว้ เฮาก็มาตัด มาแหลม พอเฮาเหลาได้ที่ เฮาตัดได้ขนาดแล้วก็ เฮาก็มาใส่ ใส่ก็นี่แหละ ใส่ก็แจนี่เลย แทงเข้าไปให้มันอยู่จิต อยู่ฮูแจสุด เอาแจสุด เอาเส้นสุด อันนี้ตัวที่สอง วิธีใส่ก็ให้เฮาเอาติว เอาทั้งติวมันออกนอก นี่ เอาทั้งติวจ้ะ อันนี้ทั้งท้อง อันนี้ทั้งติว ทั้งติวออกนอกมันสิได้แข็ง ไม้ขัดก้นเฮามันสิได้แข็งดี เสียบเข้าไป ก้นมันสิขึ้นดี นี่ ไม้ขัดก้นมันแข็ง ก้นมันสิขึ้นดี เวลาเฮาปลุกแจแล้วก้นมันสิแหลม ใส่ไม้ขัดก้น ซั่งที่มันบ่เสมอ เฮาก็ เวลาเฮาสานไป เฮาก็จัดแปลงไปนำ ต่อไปก็เป็นการสานแยกตอกซั่งบัดนี้ แยกตอกซั่งนี่เฮาก็ นี่ สีดน้ำซะก่อน สีดน้ำใส่ ขาดน้ำบ่ได้ ตอกมันแห้ง อันตอกมันดิบๆ เฮา อันจากใหม่ๆ เฮามาเฮ็ดก็บ่มีปัญหาหยังดอก นี่ บัดนี้วิธีแยกตอกซั่งบัดนี้ แยกตอกซั่งเฮาก็เส้นที่แรก โอ้ย ถืกคอพอดี กึ๊บ นี่ เอาแยกออกจากกันเลยนี่ แยกออกจากกัน แล้วเฮาก็ข้ามเส้นนี้ แล้วเฮาก็มาลอดเส้นนี้ บิดเข้ามาเลย โอ้ย มันนั่นพอดีพี่น้อง มันถืกนั่นพอดี พอดีถืกอันแจนี่พอดี อันไม่ตอกก็ได้ เอาต่อใหม่ บ่เอา เอาต่อใหม่ซะก่อน มันเป็นลักษณะนี้ เวลาเฮาสานไปมันก็สิดีดออกคือเก่า มาต่อไม่ตอกซะก่อน ต่อแล้วเฮาก็ บัดนี้เฮาก็แยกเลยบัดนี้นี่ เฮ็ดคือเก่าหั่นล่ะ พับ แยกมาเลย เส้นนี้เฮาก็สิต่อพร้อมเลย เส้นนี้ก็พอดีคือกัน มันก็สิหักคือกัน ต่อวางนี่เส้นนี้ ต่อพร้อมกัน วิธีต่อเฮาสิเอาเข้าทางลุ่มก็ได้ เอาเข้าทางเทิงก็ได้ เอาขึ้นทางเทิงก็ได้ ลงทางลุ่มก็ได้ แต่ว่าลงทางลุ่มนี่สิดีกว่า เวลาเฮาสานไปแล้วเฮาหักส้นมันสิง่ายนี่จังซี้ นี่ เวลาเฮาสานไปแล้วเฮาสิหักส้นง่าย คือล็อกตัวนี้ไว้ ล็อกตัวนี้มันสิบ่ออก ตัวนี้หักถิ่มเลยในส้นตัวนี้ ส้นที่เฮาต่อนี่ นี่ จิบนี่ หักถิ่มเลย ตัวนี้บ่หักเทื่อ เวลาเฮาสานรอบมา มาทับตัวนี้ มาสานเต็งตัวนี้ไว้แล้วจั่งค่อยหักตัวนี้ นี่ แล้วก็มา แล้วก็บิดตอก บิดตอกปึ๊บ นี่หม่องแจนี่ เฮาแยกปั๊บ นี่ ตัวนี้ข้าม แล้วก็มาลอดตัวนี้ ปึ๊บ อันนี้ อันนี้ แยกตอก แยกตอกซั่ง ตอกมันแห้งขนาดแช่น้ำมาใหม่ๆ นี่นะ แช่น้ำเอาขึ้นมาใหม่ๆ นี่ เส้นนี้ก็มาแยกคือกัน ตามที่จริงแยกนี่ เฮาต้องแยกปุกใส่หัวเข่า ปุกใส่หัวเข่า เอาข้างนี้ เออ บ่ถนัด เอาใส่จั่งซี้ เฮาสิหักพับลงซี้ นี่ เส้นนี้เฮาสิแยก เฮาก็นี่ แยกคือกัน แล้วก็สานมาคือกันนี่แหละ จิ๊บ จิ๊บ เฮาก็สานมา เฮาก็เฮ็ดคือกันนี่แหละ แจต่อไปเฮาก็เฮ็ดคือกันนี่แหละ แยกตอกซั่งให้มันออกจากกัน ข้างนี้ก็แยก ข้างนี้ก็แยก รอบแรกมันสิเป็นจั่งซี้ล่ะ มันก็สิบ่ค่อยแจบ บ่ค่อยดีปานใด แต่ว่ารอบสองรอบสามไปมันก็สิดีเอง อ้าว สำหรับคลิปนี้ก็เอาให้เบิ่งตอนใส่ไม้ขัดก้น แล้วก็มาต่อตอก แยกตอก แยกตอกซั่งให้เบิ่ง คลิปต่อไปก็ติดตามต่อไปเด้อพี่น้องเด้อ สวัสดีครับ